కొత్త మనుషులు వాడు చెప్తున్నా అమ్మలాగా ఇదో ఆమె ఆడమంటుంది నేను ఆమె 56 నడుస్తుంది. బాధపడుతూ ఉన్నప్పుడు మంచి వచ్చాడో ఎప్పుడు పుట్టుకోమంటామో ఎప్పుడు చెప్తారో తెలియదు కదా. ఒక దగ్గర ఉంటే దగ్గు వచ్చినా తుమ్ము వచ్చినా నేను వచ్చినప్పుడు తక్కువ పిలిచి హాస్పిటల్ తీసుకుపోతాను. ఆడమంటున్నా నేను ఈడమంటున్నాను రూమ్లో నేను రూమ్ పట్టుకుంటా ఆడమంటాను. ఇప్పుడు ఏదైతే ఎవరు చెప్పాలమ్మా? ఏదైతే ఎవరు చెప్పాలి? ఎవరు చూడాలి? ఏం చెప్పేది లేదు. అసలు మాడదు అంతే. చిన్న కొడుకు ఇక్కడ ఉంటాడు కాబట్టి నేను వచ్చినాం. నేను మా భార్య చిన్న కొడుకు ఇక్కడ ఉద్యోగిస్తారు గవర్నమెంట్ బ్యాంక్.